যাও রে বা। দুশমনর বউর লগে আমার কিতা মাত? দুশমনর বউর লগে আমার কুনু মাত নাই। আমি তোমার দুশমনর বউ না, তাই মাত আছে না। কিতা? ভাইরে বা, তোমার ভাইয়ে বুলে আমার ফুয়ারে মাইরা তোমারে ফাঁসাইতা, ইখান কিতা হাছা নি? আমিও তুকাইরাম, ফাঁসতাম যখন তে আব্দুল হাসিমরে মারিয়াউ ফাঁসি, এমনে ফাঁসতাম কেনে? শোনা ভাইরে বা, তোমার আল্লার দোয়াই, তুমিও তো আমার ফুয়াগুতারে কত মায়া করো, কেনে রে বা আমার ফুয়াগুতারে মারতায়? তে কিতা করতাম আমি? নিজে তো বাঁচা লাগবো রে বইন। হে নিজর ফুয়ারে মারিলিতো চার, আর আমি তো পরার বেটা। বড় ভাইরে বা, আমি তোমার পাও কান্দাত ধরলাম, আমার ফুয়াগুতারে আইনা দাও, দরকার লাগলে আমি গাঁও ছাড়িয়া যাইমু। এ রে রে, আমি মনে করছি আরো মশা ডাকাইরায় মনে কয়, ওর পাও ধররায় নি তুমি, তুমি পাও ধরতায় কেনে? আমি তো বুঝছো না নি, পাইছি না, না, বুরু মিয়ার বাঁশ হটাই বাই দিয়া হারাই দিলাম মনে, বুঝছো না নি, তুমি পাও ধরতায় কেনে? বড় ভাই, তোমার তো জাগা লইয়া বেজাল, দরকার লাগলে আমি জাগার দলিল অখান লুকাইয়া আইনা তোমারে দিলাইমু, তবু আমার ফুয়াগুতারে মাইরো না রে বা ভাই। চুরি করি নিতাম কেনে? আগামী সপ্তাহ তো বুরু মিয়া মামলাত জিতি যিরা। ও জিতি যিরা দেখিও তো হে স্যার আরেকটা মামলাত বুরু মিয়ারে ফালাই দিত। অত সুজা নায়, বুরু মিয়ার বাঁশ রেডি। ও ভাই, তাইন আব্দুল হাসিমরে পাইলে না তোমারে ফাঁসাইতা। আমার ফুয়াগুতারে যদি পাও তুমি আইনা আমার আতো দিলাইও। দিলাইলে নানি আমি লুকাইয়া গাঁও ছাড়িয়া যাইমুগি। তে আর তো তোমার কুনু বিপদ নাই। না গো বইন, ইতা জিনিস আমারে হুনাইয়া লাভ নাই। তুমি তোমার জামাইরে সামলাও। ও ভাই, ও ভাই, ও ভাই, ও ভাই, যাইও না রে বা। তোমার আল্লার দোয়াই রে বা। আমি তো তোমার বইনর লাখান মানুষ। মনে করো আমার ফুয়া তো তোমার ফুয়া। মনে যদি কয় তুমি আমার ফুয়াগুতারে বাঁচাও রে বাবা। আমার ফুয়ারে মারিও না। না, না, আমি তোমার ফুয়ারে মারতাম না। আচ্ছা, যাক, মন গলি গেছে তোমার ই কথা শুনিয়া। তুই এক কাম করো, তোমার জামাইর হাত থাকি তোমার ফুয়ারে বাঁচাও, বুঝছো না নি? তোমার ফুয়ারে আমি কুন্তা করতাম নায়। আচ্ছা, দরকার লাগলে আমি জামাইরে খুন করমু, তবু আমার ফুয়ার খুন তো অইতে দিতাম না।